އައްސަލާމު ޢަލައިކުމް. ރަށްރަށަށް ކުރަމުންދާ ދަތުރުގަ މިހާރު މި އާދެވުނީ އަނެއްކާވެސް ހަމަ ވަރަށް ހާއްސަ ރަށަކަށް. މި މަސައްކަތުގަ އެއް އަހަރު ފުރުން ފާހަގަކުރުމާ ދިމާކޮށް، އަޅުގަނޑު ހުޅުވާލިން ތިބޭފުޅުން އެންމެ މައުލޫމާތު ބޭނުން ވަނީ ކޮން ރަށަކަށްތޯ. ތިން ރަށެއް ޝޯޓް ލިސްޓު ކުރެވުނު. އޭގެ ތެރެއިން ދެ ރަށެއް އެއްވަރުވެގެން އެ ދެ ރަށަށް އަޅުގަނޑު ޒިޔާރަތްކޮށް މައުލޫމާތު ގެނެސްދިނީ. އޭގެ ތެރެއިން ތިންވަނައަށް ދިޔަ ރަށް މީ ގާތްގަނޑަކަށް ދެ ވޯޓެއްގެ ތަފާތުން ތިންވަނައަށް ދިޔައީ. އޭރު އަޅުގަނޑު ފާހަގަކުރި މާ ލަސްތަކެއް ނުވެ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް އެ ރަށުގެ އަދި މި ރަށުގެ މައުލޫމާތު ގެނެސްދޭނަމޭ. އިރާދަކުރެއްވިޔާ މިހާރު މިއޮތީ އެ ހިސާބަށް އާދެވިފަ. މި ރަށަކީ މީ ތިބޭފުޅުން ހަނދާން ހުންނާނެ، މިހެން ބުނެލީމަ ހަނދާން ހުންނާނެ، އަބަދު އެހެން ހަނދާނުގަ ނެތެއްކަމަކު، ރުނބަޔަށް ހަނދުލައިގެން ރަސްގެފާނަށް ވެދުމަށް އެރުވި ރަށެއްގެ ވާހަކަ. މީ އެ ރަށް. މިހާރު މީ އެ ހާދިސާއަކީ މި ރަށުގެ ރައްޔިތުންނަށް ފަހުރެއް. ކުރިން އޭގެ މަލާމާތް ރައްދުވާތީވެ، މި މަލާމާތެއްގެ ގޮތުގަ ނޫނިއްޔާ ފުރައްސާރައެއްގެ ގޮތުގަ އެ ވާހަކަތައް ކޮންމެ ސިފައެއްގަ މި ދިމާކުރުމުގެ ނިޔަތުގަ، ދަށްކޮށްލުމުގެ ނިޔަތުގަ އެ ވާހަކަތައް ކޮންމެސް ވަރަކަށް ދެކެވެމުން ދިޔަ. އެހެންނަމަވެސް އެ މުޅި ކަން މަންޒަރު ބަދަލުކޮށްލީ ރައްޔިތުން ރަސްމީ މި ރަށުގެ މެހުމާނުންނަށް މަރުޙަބާ ކިޔުމަށް ހާއްސަ ސަރަހައްދުގަ، ފަތުރުވެރިންނަށް މަރުޙަބާ ކިޔުމަށް ހާއްސަ ސަރަހައްދުގަ ރަސްމީ ފާލަމުން ރަށަށް ފައިބާއިރުގަ ފުރަތަމަ މޫނު ޖެހޭއިރުގަ ތިބޭފުޅުންނަށް މިހާރު ތި ފެންނަނީ އެ ރުނބާ، ރުނބާ ތެރޭގަ އިނީ ހަނދު. މާނަޔަކީ މި ރަށުގެ ރައްޔިތުންނަށް މިހާރު އެއީ ފަހުރެކޭ، އެގޮތަށޭ ބަލައިގަންނަނީ. އެއީ ފަތުރުވެރިންނަށް ވިއްކާ ވާހަކައެއްގެ ގޮތުގައި މިހާރު އެކަން ފާހަގަކުރެވިގެން ދަނީ. އަދި މީ އަލިފް ދާލް ދަނގެތި. މި ސަރަހައްދަކީ މަޑުކޮށްލައިގެން މީނަ ސަރަހައްދުން އަޅުގަނޑަށް ކުރިމަތިން މި ފެންނަނީ މޫދު، އިވެމުން އެދަނީ ރާޅު ޖަހާ އަޑު. މީ ކެފޭ. މި ކެފޭއިން ހަމަ ތިރިއަށް ފައިބާލާއިރުގަ ރާޅު ފެންފަރަށް ފޭބޭނީ. ރޭގެ ވަގުތެއްގަ މި ރަށަށް އައިސްތަ ހޭދަކޮށްލިއިރުގަ މިތަނުގަ ފަތުރުވެރިން މޫދުގަ މި ސަރަހައްދުގަ ޝާކް އަދި މިޔަރު ކާންދީ ފޮޓޯ ނަގާ ހަމަ އުޅުނު މަންޒަރު ފެނިގެންދިޔަ. މިތާ ކޮފީ ތަށި ބައިންދާލާފަ ތިރިއަށް ފައިބާފަ ހަމަ އެ ޝައުގުވެރިކަމާ އެކީގަ އުޅުނު. އަދި މާކަނާ ހަމަ މިތަނުގަ ހަމަ ވަރަށް ގިނަ ވަގުތު، މާނަޔަކީ ގުދުރަތީ ވަރަށް ބޮޑު ހިތްގައިމުކަމެއް، އުފާވެރިކަމެއް އިހްސާސް ކުރެވޭ ތަނެކޭ. މި ކެފޭ އެކަންޏެއް ނޫން، ޖެހިގެން އަދި ދެ ކެފޭ އެބަހުރި. އަދި އަނެއް ފަރާތުގަ ވެސް ހަމަ މޫދުގަ ނޫނިއްޔާ މޫދު ކައިރީގަ ރާޅު ފެންފަރުގަ ކެފޭތަކެއް ހުރި. މީ ޖުމްލަކޮށް މި ރަށް ޔުނީކް ރަށެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އަޅުގަނޑާ އެކީގަ އެސްޖޭ މި ހުކުރު ދުވަހެއްގެ ވަރަށް ހެނދުނު ވަގުތެއް މީ. ހަމަ ތަންކޮޅެއް މި ގަޑީގަ މިތަނުގަ މީހުން މަދުވެގެން މި އުޅެނީ. އެހެންނަމަވެސް ހަމަ ހެނދުނާ ހުޅުވާތީވެ ހަމަ އެކަމް މި ގަޑިއަކީ އެންމެ ހިތްގައިމު ވަގުތު ގޮތުގަ ފާހަގަކުރެވުނީ. އެސްޖޭ އިނގޭތޯ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މި ކައުންސިލުން މި ފުރުސަތު ފަހިކޮށްދިނީތީވެ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ފުރަތަމަ ކަމަކަށް އެސްޖޭއަކީ ވެސް މި ރަށަށް އުފަން ބޭފުޅެއް ނޫން. އެހެންމަ 3 އަހަރެއްހާ ދުވަސް މި ރަށަށް ދިރިއުޅުން ބަދަލު ކުރެއްވިތާ. އެހެންމަ ދެ ހައިސިއްޔަތެއް އެބަ. މި ރަށަށް ޒިޔާރަތްކުރި މީހެއް، ވަޒަންވެރިއެއް، އަނެއްކޮޅު މި ރަށުގެ މިހާރު 3 އަހަރެއްހާ ދުވަސް ވީ. އެހެންމަ ކޮބާތޯ ދަނގެތި، ދަނގެތިން ފާހަގަކުރެވޭ ކަމަކީ، ދަނގެތި ހާއްސަވާ ކަމަކީ؟ ދަނގެތި ހާއްސަވާ ދެތިން ހަތަރު ސަބަބެއް އެބަ އިނގޭތޯ. އަޅުގަނޑަށް ފުރަތަމަ މި ރަށަށް ފުރަތަމަ ފައި ޖައްސާލި ވަގުތު އިހުސާސްވި ކަމަކީ، އެހެން ރަށްރަށާ މިރަށާ ތަފާތު ކަމެއް އެބަ ހުއްޓޭ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، މިރަށުގެ މެހެމާންދާރީ، މީހުންގެ ވާހަކަ އަންނަ މީހުންނަށް މެހެމާންދާރީ އަދާކުރުމުގެ ކަންތައްތައް ހުންނަ ގޮތް އިނގޭތޯ. ދެން ހުރިހާ އެންމެސް މި ތިބެނީ ވަރަށް ހިނިތުންވެލާފަ، މީހުންނާ ވާހަކަ ދައްކާލާ، މި ހީ ސަމާސާ ކޮށްލާ ހަދާލެވޭ ވައްތަރުގެ ރަށެއް އަސްލުގަ މި ރަށަކީ. އެހެންވީމަ ވަރަށް ފަސޭހަވީ އަސްލުގަ މިރަށުގެ މާހައުލަށް އަޅުގަނޑުވެސް މީގެ ތެރެއަށް ފެތިލަން އިނގޭތޯ. ދެން އަނެއްކާ ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ވަރަށް މަސައްކަތްތެރި ބައެއް މިރަށުގަ އުޅޭ ކަމަށް. ހަމަ 24 ގަޑިއިރު މިރަށުގެ ޒުވާނުންނެއް، މުސްކުޅިންނެއް، މި މެދުއުމުރުގެ މީހުންނަށް ކިޔާނެ ކަމެއް ނެތް. ހުރިހާ އެންމެން ހަމަ މަސައްކަތްތަކުގަ އަބަދުވެސް މަސްއޫލުވެގެން އުޅޭ ތަން އަޅުގަނޑަށް ފެނުނީ އެހެން ރަށްރަށާ ތަފާތު ކަމަކަށް. ދެން އަންހެންވެރިންނަކީ ވަރަށް ބޮޑަށް ބާރުވެރި ކުރުވިފަ ތިބި ބައެއްގެ ގޮތުގަ މިރަށުގަ އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ. އެއީ އެހެން ރަށްރަށު ނުފެންނަ މަންޒަރެއް. އެއީ ހުރިހާ އަންހެންވެރިން ކަހަލަ ގޮތަކަށް ސައިކަލްތަކުގަ ސްކޫލް ދަށަށް އައުމާ، އެކިއެކި ކަންތައްތައް އަޅުގަނޑުމެން މި އާދައިގެ ރަށްރަށުގަ ނުފެންނަ މަންޒަރެއް. މިސާލަކަށް މަސް ގަނެލައިގެން ނޫނީ މި ފިރިހެނުން ކުރާ ކަހަލަ ބައެއް މަސައްކަތްތަކުގަ އަންހެންވެރިން ނޫޅޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މި ބައެއް ރަށްރަށުގަ މަސް ގަތުމަކީ ނޫނީ މަސް ދޯންޏެއް ކައިރިއަށް ދިއުމަކީ އެއީ ފިރިހެނުންނަށް އެކަނި ހާއްސަ ކަންތައްތައް. ނޫނީ ފިރިހެނުން ކުރާ ޒާތުގެ އެކަހަލަ ކަމެއް ކޮށްފިއްޔާމު އެއީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. އެކަމް މިރަށުގަ އެގޮތަށްވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު. އެހެންވީމަ ހުރިހާ އެންމެވެސް މި އުޅެނީ މި ކަންތައްތަކުގަ އަބަދުވެސް އާމްދަނީ ލިބޭނީ އެކިއެކި ގޮތްތަކުގަ މަސްއޫލު ވެގެންނޭ. މިހާރު ބޮޑުމަގުން ބަލާލާއިރުގަ އަޅުގަނޑަށް ފެނުނު ވަރަށް ބޮޑަށް ހައެއްކަ އަށެއްކަ މި ޝޮޕް އެބަހުރި، އެ ވާހަކަ ފަތުރުވެރިންނަށް އެއްޗިހި ވިއްކާ ޝޮޕްތައް. އެ ޝޮޕްތަކުގެ ހުރިހާ ޝޮޕްތަކެއްގަ ތިއްބަވާނީ އަންހެން ބޭފުޅުން އިނގޭތޯ، ކަނބަލުން. މި އެއްޗިހި ވިއްކުމު ކަންތައްތަކުގަ ގެސްޓުންނާ އިންޓަރެކްޓްވުމާ މި ކަންކަމުގަ. އެހެން އެއީ ވަރަށް ޔުނީކް ކަމެއް. ދެން އަނެއްކަމަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ މިރަށަކީ ވަރަށް ކުޑަ ރަށެއް ވިޔަސް ވެސް ފެހި ރަށެއްގެ ގޮތުގަ، ހާއްސަކޮށް ބޮޑުމަގުން ތިބޭފުޅުންނަށް ފެނިލައްވާނެ ގުލްޗަމްޕާ މާތަކާ އެއްޗިހިތައް، ގަސްތަކާ އެއްޗިހި އިންދާފަ ހުރި. އެހެންވެ މުޅި މި މަގު އެއްކޮށް ހިޔާވެފަ މި އޮންނަނީ މިކަމުގެ ސަބަބުން އިނގޭތޯ. ދެން ސާފުތާހިރު ރަށެއް. ހެނދުނު ހަމަ ހުރިހާ އެންމެން ނުކުމެ މަގުތައް ކަހާލާ މިކަންކަން ކުރެވިފަ ހުންނަ ރަށެއް ގޮތުގަ މި ފާހަގަ މި ކުރެވެނީ. އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބޮޑު މަގުގެ އިތުރުން ހަމަ ހަނި ބައެއް މަގުތަކުގައި ހަމަ ގަސް އިންދާ ފެހިކޮށްފަ އޮތް ރަށެއްގެ ގޮތުގަ. ކުރިން އަޅުގަނޑު ޒިޔާރަތް ކުރިން ތިނަދޫ، ތިނަދޫއަކީ ދެން ވަރަށް ފެހި ރަށެއް. މީ އެއީ އާބާދީ މަދު ރަށެއް، ހަމަ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމަށް ގޮސް ހުސްވެފަ އޮތް ރަށެއް އެހެން އެއްވެސް ކަމަކަށް ވުރެ ބޮޑަށް. އެހެން އޭރުގަ ހީކުރީ ނޫނީ ބައެއް ފަރާތްތަކުން ވާހަކަ ދެއްކީ އެއީ އާބާދީ މަދު ރަށެއް ވީމަ، ބަލަހައްޓަން ފަސޭހަ ވީމަ، ދުއްވާ އެއްޗިހި ނުދުއްވާ ރަށަކަށް ވީމަ ފެހި ކުރެވެނީ. އެހެނެއް ނޫން. މީ އާބާދީ ބޮޑު ރަށެއް. އަނެއްކޮޅުން އާބާދީއަށް ވުރެ ގިނަ މީހުން މި ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ނޫނީ އައިސް ގޮސް އުޅޭ ރަށެއް ކަމަށް ފާހަގަކުރެވިފަނެ. އެހެން ނަމަވެސް، އަދި އަނެއްކޮޅުން ދުއްވާ އެއްޗިހި ހަމަ ގިނަ ރަށެއް، ހެވީ ވެހިކަލްތައް ވެސް ހަމަ ގިނަ ރަށެއްގެ ގޮތުގަ. އެހެން ނަމަވެސް މި ރަށުގެ ހަމަ ފެހިކަން މަގުގެ މިބުނި ގޭގެ ފޫޓުން ބޭރުގަ މަގުގަ ގަސް ހައްދާ އިންދާ ފެހިކޮށްފައިކަން ފާހަގަކުރެވޭ. މާނަޔަކީ ފެހިކުރުމުގެ ފުރުސަތު ގުޅިފަ މިއޮންނަނީކީ އާބާދީއަކާ ވެހިކަލްއަކާ މިކަންކަމަކާ ނޫނޭ. ބައެއް ކައުންސިލްތަކުން އެކަމާ ދެކޮޅު ހަދަނީ ނޫނިޔާމު މަގުގަ ގަސް އިންދަން، އެއްފަރާތުގަ ގަސް އިންދަން މަނާކުރަނީ ކީއްވެތޯ ހަމަ އެ ސުވާލު އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށްލަން ބޭނުންވޭ. އެއްޗެއް ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ވަރަށް މަސައްކަތްތެރި ވެސް ރަށެއް އިނގޭތޯ. މި ކުރިން މިރަށަށް އައިއިރުގަ އެއްވެސް ވަރަކަށް އެނގިފަ ނެތްކަމެއް އެއީ މިރަށުގެ ބޯޓު ބަނުން، މި ބޯޓު ޔާޑެއް އޮތުން. އެހެންނަމަވެސް މި މިހާތަނަށް ދިޔަ ރަށްތަކަށް ބަލާއިރު އެންމެ ދެން ސައިޒު ބާއްވާ. އެހެންނަމަވެސް އެންމެ ގިނަ ހަރުގެތަކުގެ އެންމެ އެކި ސައިޒުގެ ދޯނި ފަހަރު ބަނުމުގެ މަސައްކަތް އެއްވަގުތެއްގަ އެންމެ ގިނައިން ކުރާ އެއް ރަށަށް މި. މިހާރު މިރަށުގަ ތި ވިދާޅުވި އެއްޗެއް ދަންނަވާއިރުގަ އިނގޭތޯ، ސްލިޕްވޭއެއް އެބަހުރި އަޅުގަނޑުމެން ކައުންސިލުން ކުއްޔަށް ދީފަ ހުންނަ. އެ ސްލިޕްވޭގަ ބައްލަވާލެއްވީމަ ފެންނާނެ ވަރަށް ގިނަ ދޯނިތަކެއް އެހެލާފަ އެތާނގަ މަރާމާތު ކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާނެ. ދެން ހަމަ އެއާއެކު އެކީގަ އިރުމަތީ ކޮޅުގަ، އިރުމަތީ ފަރާތުގަ ހުންނާނެ ވަރަށް ބައިވަރު ދޯނިތަކެއް އެހެލާފަ އެތާނގަ ހިނގާނެ ވަރަށް ގިނަ އެކްޓިވިޓީސްތަކެއް. އެއްކަމަކީ ދޯނި ބަނުމުގެ ކަންތައްތައް، ފައިބަ ލޯންޗު ބަނުމުގެ ކަންތައް، މަރާމާތު ކުރުމުގެ ގެގަނޑާ އަނެއްކެއްޗަކާ އަނެއްކެއްޗަކާ ހެދުމުގެ މަސައްކަތްތައް މި ކުރިއަށްދާނެ. ދެން މި ހުރިހާ މަސައްކަތެއްގަ ވެސް މައިގަނޑުކޮށް ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ 95% މީހުންނަކީ ނޫނީ 90% މީހުންނަކީ މި ރަށުގެ މީހުން މީގަ މަސްއޫލުވެގެން އުޅޭނެ. އިނގޭތޯ؟ ދެން އެއާ އެކީގަ ދެން ހަމަ އެހެން ރަށްރަށުގަސް ވާގޮތަށް މި ބޭރުގެ ލޭބަރުންނާ މީހުން ކޮންމެސް ވަރަކަށް އުޅޭނެ. އެކަމު ފަންނުވެރިންނަކީ އަސްލުގަ މިރަށުގެ މީހުން. އިނގޭތޯ؟ ދެން ބަނދަރަށް ބަލާލާއިރުގަ ބަނދަރަކީ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރުގަ އެންމެ ކުޑަ ބަނދަރެއް ނޫން. 700 ފޫޓުގެ ދިގުމިން ހުންނަ ބަނދަރެއް. އެކަމް ބަނދަރު އޮތީ ފުރިފަ. އަޅުގަނޑު މިރަށަށް ފުރަތަމަ ފައި ޖައްސާލިއިރުސް ބަނދަރު އޮތީ ފުރިފަ. އަދި ދުވަހަކުވެސް އަޅުގަނޑު ނުދެކެން ބަނދަރުން މި ބޮޑުބައެއް ހުސްވެފަ އޮތް ދުވަހެއް، އެއްވެސް ދުވަހެއް. ހަމަ ސިންގަލް ޑޭއެއްގަވެސް ނުދެކޭ އެގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބަނދަރުގެ މައްސަލަވެސް މިއޮތީ ވަރަށް ބޮޑުވެފަ. އިނގޭތޯ؟ ބަނދަރުގެ މައްސަލައަކީ މިރަށަށް އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ ފާހަގަކުރޭ. އެއާއެކީގަ ރަށްގިރުމުގެ މައްސަލަ ބޮޑު. މި މަޑުކޮށްލާ މިތިބި ސަރަހައްދަކީ ވެސް މޫސުން ގޯސްވާއިރު މިތަނުން ބޭނުމެއް ނުކުރެވޭނެ. އަނެއްކޮޅުން އެހެން ބައެއް ސަރަހައްދުތަކެއް ވެސް އެބަހުރި ގިރާ ސަރަހައްދުގެ ގޮތުގަ. ބަނދަރާ ގުޅިފަހުރި އެހެން ބައެއް ކަންކަން އެބަހުރި. ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ގޮސްގެން ނޫނިޔާމު، މި ރަށުގެ ކައުންސިލުން ނިންމާފަހުރި ބައެއް ޕްރޮޖެކްޓްތައް ވެސް އެ ބަނދަރުގެ ތެރޭގަ އޭގެ ބައެއް ހިމެނޭތީ، ބައެއް ކޮމްޕޯނެންޓްތައް ހިމެނޭތީ ކުރިއަށް ނުގޮސް ހުރި ބައެއް ކަހަލަ ކަންކަން. މި ކައުންސިލުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. ހާއްސަކޮށް ކައުންސިލް މެމްބަރުން، ރައީސާ ނާއިބު ރައީސް އަދި އެހެން މެމްބަރުން ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ ކަމެއް މިރަށަށް އެއްކަލަ މީހުން ޒިޔާރަތް ކުރަންވީ އެކި އެކި ސަބަބުތައް އުފައްދާ މިރަށުގަ ދިރިއުޅޭ މީހުންނަށް ވިޔަސް އަދި ޒިޔާރަތް ކުރާ މީހުންނަށް ވެސް ފަސޭހަކަމާއެކު މިރަށް ބޭނުން ކުރެވޭނެ ގޮތެއް ފެސިލިޓީސް ވައިސްކޮށް. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން ފުރަތަމަ އެއްކަމަކަށް އޮންނާނެ ނިންމާފަ ހުރިހާ ކުރެހުންތަކަކާ އެއްޗެހި ކުރަހާ ބީއޯކިއު ވެސް ހަދާފަ އޮތީ ވޯޓަ ތީމް ޕާކެއް. ދެންމެ ތި ވިދާޅުވި އެއްކަންތައް މި ގުޅެނީ ވޯޓަ ތީމް ޕާކާ. މިހާރު ބަނދަރު ބޮޑުވާއިރުގަ ބަނދަރުގެ ސްކޯޕުގަ އެބައޮތް ލިޔެފަ އެމްޓީސީސީއާ ކޮންޓެކްޓް ކޮށްފަ އެތަން ފުންކުރުމާ، އެތާނގެ މި ބީޗު ހެދުމާ، ރޮކް ބޯލްޑަސް ޖެހުމާ، މި ލެވެލިންނާ މި މަސައްކަތްތައް އެއްކަމަކަށް. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ބަނދަރާ ގުޅިގެން އަޅުގަނޑުމެން އޮންނާނެ ޕްރޮޕޯސް ކޮށްފަ މި އިންޑަސްޓްރިއަލް އޭރިއާ. އިންޑަސްޓްރިއަލް އޭރިއާ އެއީ 2 ހެކްޓަރު، 3 ހެކްޓަރުގެ ތަންކޮޅެއް. އެތަންކޮޅު ހިއްކުނީމާ މިހާރު ތި ފެނިލެއްވީނު ދޯނިތަކެއް އެހެލާފަ ހުރިތަން. އެއްޗިތައް ބަދަލުވެގެން ދާނީ އެތަނަށް. އެހެން އެއީވެސް ބަނދަރާ ގުޅިފަ ހުރި ކަމެއް. މިރަށުގެ ފެންދިނުމުގެ ކަންތަކަކީވެސް ބަނދަރާ ގުޅިފަ ހުރި ކަމެއް. އެއީ ފައިބަ މަސައްކަތް އެތާ ކައިރީގަ ކުރާތީވެ، ފެން ޕްލާންޓް ކައިރީ ކުރާތީވެ، ފެން މިވަގުތު ނުދެވިފަ އަޅުގަނޑުމެންނަށް މިހުރީ. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް މި ކުނިގޮނޑުން އަރާ ދުންތަކާ އެއްޗިހިތައް މިހާރު ރަށުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ފެތުރޭނެ ބައެއް ގަޑިގަޑީގަ މޫސުން ހުންނަ ގޮތަކުން. އެހެންވީމަ، އެއްކަލަ އަޅުގަނޑުމެންވެސް އެބަ ބޭނުންވޭ ހަމަ އިންސިނަރޭޓަރ އެއްޗިހި ލާފަ ހުންނަ ޒަމާނީ މި ކުނިގޮނޑެއް ތައްޔާރު ކުރަން. އެ ކުނިގޮނޑުވެސް ބަދަލުވާނީ މި ދެންނެވި އިންޑަސްޓްރިއަލް ސަރަހައްދަށް. ދެން މިރަށުން ފެނިލައްވާނެ ވަރަށް ގިނަ އަދަދަކަށް ހެވީ ވެހިކަލްސް އެއްޗިހިތައް މި ހުރި ތަން. އެހެންވީމަ އެ އެއްޗިހިތަކަކީ ވެސް ވަކި ތަނެއްގަ، ވަކި ސަރަހައްދެއްގަ ޕާކު ކުރެވިފަ މަސައްކަތް ނިމުނީމަ ހުންނަން ޖެހޭ އެއްޗިހި ކަމުގަ އަޅުގަނޑުމެން ކައުންސިލުން އެބަ ދެކެމު. ދެން މި ހުރިހާ ކަމެއް މި ދެންނެވިހެން، ދެން ހަމަ އެގޮތަށް ފަތުރުވެރިންގެ ބީޗު ވެސް މިއޮތީ އެއާ ގުޅިފަ. ފަތުރުވެރިންގެ ބީޗު އަޅުގަނޑުމެންނަކަށް ޑެޒިގްނޭޓެޑް ފަތުރުވެރިންގެ ބީޗެކޭ ކިޔާ ވަކިކޮށްލާފަ ދެވޭކަށްނެތް މިވަގުތަކު މި ދިވެހިންނަށް ފަތާ ފެންގަނޑެއް ނޫނީވިއްޔާ މަސައްކަތް ކުރެވޭނެ ގޮތަކަށް ހެދިފަ ނޫނީއަކާ. މި ފަތުރުވެރިކަމުގެ ވާހަކަ ދެން މިރަށަކީ ފަތުރުވެރި ރަށެއް. އޮޑިދޯނި ފަހަރުގެ ވާހަކަޔާ ގުޅިގެން ހަމަ ފާހަގަކޮށްލާނަން. މިރަށުގަ ދެން ވަގުތުކޮޅެއް ހޭދަކޮށްލައި ވަރަށް ގިނަ މީހުންނާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދަޅާލައިފަ އޮތީމަ ބައެއް ކަންކަން މިހާރު ސާފުވެފަ މިއޮތީވެ. މިރަށުގެ މި ކޮންމެ ގޭބީސީއެއްގަ މަދުވެގެން ދޭއް ތިނެއް ދޯނި އެބަ ގެންގުޅޭ. ދެން އެ ދޯނި ފަހަރަކީ މިރަށުގެ ރައްޔިތުންގެ ނޫނީ އެ މީހުންގެ ޒާތީ. އަނެއްކޮޅުން އޭގެ މަސައްކަތް މި ކުރަނީ ވެސް އެމީހުން. މައިގަނޑު ގޮތެއްގަ މި ކައިރީގަ މިހިރަ 15 ވަރަކަށް ރިސޯޓުގަ މި ބޭނުންކުރަނީ މިރަށުގެ އޮޑިދޯނި ފަހަރު. އެމީހުން ދުވާލު ގަޑީގަ އެމީހުންގެ ރިސޯޓުގެ ވަޒީފާގަ އެމީހުންގެ އަމިއްލަ ދޯނީގެ މަސައްކަތްކޮށްފަ ރޭގަނޑު އެނބުރި މި އައިސް މި ފަޅަށް މި ވަންނަނީ. ފަޅު ކުޑަވާ އެއް ސަބަބެއް ވެސް އެބަ ވެގެންދޭ. އެމަ ރޭގަނޑު ރަށުގަ އަނެއްކާވެސް ތަނަށް ދިއުން ކުރަނީ. އެމަ އޮޑިދޯނި ފަހަރު ގިނަ ރަށެއްގެ ގޮތުގަ އެބަ ފާހަގަކުރެވޭ. އެއާއެކީގަ ޓޫރިޒަމްގެ ވާހަކަ. މި ސަރަހައްދަކީ މި 15 ރިސޯޓުން މި ފަތުރުވެރިން މި ރަށަށް އެބަ އާދޭ. ހަމައެއާއެކީގަ ސަފާރީތައް ގިނަ އަދަދަކަށް ހަމަ މި ރަށުގެ ބޭރުގަ މަޑުކޮށް އެބަ، އެ ސަފާރީތަކުން ފަތުރުވެރިން އެބަ ފައިބާ. އެމީހުން ބޭނުންކުރަން މި އޮންނަ ޖެޓީއަކީ މިރަށުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ ހާއްސަ. އެހެން ރަށްރަށުން ބަނދަރު ހެދުނީމަ ޖެޓީއެއް ނުފެނޭ. ކޮންމެސް ވަރަކަށް އެކި ސިފަސިފައިގަ ޖެޓީ ހުރިއެއް ނެތް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މިކަހަލަ ޒަމާނީ ރީތި ޖެޓީއެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި ޖެޓީ މި ބޭނުންކުރެވެނީ ރަށަށް އާމްދަނީ ވަންނަ ދޮރެއްގެ ގޮތުގަ ކަންނޭނގެ. ރަށުގެ މި ޓޫރިޒަމާ އަދި މި ޖެޓީއާ އަދި މި ފަތުރުވެރިންނަށް ރަށުން ލިބެން ހުރި ވަސީލަތްތަކެއް ބަލާ. މިހާރު މި އެއަށް އެއްޗެއް ދަންނަވާއިރު އަޅުގަނޑުމެން ވަރަށް ފަހުން މި އަޅާފައި ޖެޓީއެއް މި ޖެޓީއަކީ. އިނގޭތޯ؟ މި ޖެޓީގަ ހަމަ ބޭނުންކޮށްފަ ހުންނާނީ ރިސޯޓްތަކުގަ ބޭނުންކުރެ ހުރި މެޓީރިއަލްސް، މިސާލަކަށް H4 ޓްރީޓެޑް މި ޕައިން ވުޑާ އެއްޗިހިތައް ބޭނުންކުރެފަ ހުންނާނީ. ދެން މީގެ ވެލިއުއަށް ބަލާއިރުގަ، މާކެޓް ވެލިއުއަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 6.7 މިލިއަން ރުފިޔާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ކައުންސިލާ ރައްޔިތުންނާ އެކި އެކި ހެޔޮއެދޭ ފަރާތްތައް ގުޅިގެން މި މަސައްކަތް ކުރީމަ، އޭގެ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެންނަށް މީގެ އަގު ކުޑަކުރެވިފަ އޮތީ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިހާރު ހަރަދުކޮށްފަ ހުންނާނެ ޖެޓީ ނިމުންއިރުގަ 2 މިލިއަނެއްހާ ރުފިޔާ. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވިހެން މި ޖެޓީއަކީ ފަތުރުވެރިން މިރަށަށް އަރާއިރުގަ ދޮރާއްޓޭ ގޮތުގަ ބޭނުންކުރާ ޖެޓީ، މިރަށަށް އާމްދަނީ ލިބޭނެ މި މަގެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ތަނެއް. ދެން އަޅުގަނޑުމެންގެ ކުރިމަތިން މިހާރު މި ފެންނަ ތަނަކީ އަސްލުގަ ހަގީގަތުގަ މިއޮތީ މި ނެޗުރަލް ހާބައެއް އިނގޭތޯ؟ އެހެންވީމަ، ކަނޑު ކިތަންމެ ގަދަ ވިޔަސް ވެސް ދެ މޫސުމަށް ވެސް މި ފަރާތް ބޭނުން ކުރެވޭނެ ބޮޑެތި ދޯނި ފަހަރަށް. އެހެންވީމަ، ފަޅުގެ އިތުރަށް، މިދެންނެވި ހާބަރުގެ އިތުރަށް ހުރިހާ ސަފާރީތައް އައިސް މިތާނގަ އަޅާފަ އޮންނާނެ ރޭގަނޑު ގަޑީގަ. ގާތްގަނޑަކަށް ބައެއް ރޭރޭ އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ 25 ވަރަކަށް ސަފާރީ، 15 ވަރަކަށް ސަފާރީ މިތާނގަ ބަނދަރު ކުރޭ. ބަނދަރުކޮށްފަ އެބޭފުޅުންގެ، މި އަޅުގަނޑުމެން ދެން މެހެމާނުންނޭ މި ކިޔާ ދަންނަވާ ބާތުގެ މީހުން އައިސް ރަށަށް އަރާނެ. ރަށަށް އަރާފަ ރަށުގެ އެކި އެކި ވަސީލަތްތައް ބޭނުން ކުރަމުން ގެންދާނެ. އެގޮތުން އެންމެ ހާއްސަ އެއްކަމަކަށް އަޅުގަނޑުމެން ކައުންސިލުން ދޭ ހިދުމަތެއް އޮންނާނެ އެއީ ބާބަކިއުގެ ހިދުމަތް. އިނގޭތޯ؟ ބާބަކިއު ހިދުމަތުގަ އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ރިކުއެސްޓެއް އަންނާނެ ސަފާރީ. މި ނަމްބަރ އޮފް ޕެކްސް މިވެނި ވަރެކޭ، މިވެނި ކަހަލަ މަސައްކަތެއް ކޮށްދޭން ވާނެ ކިޔާފަ. ދެން އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ އަޅުގަނޑުމެންގެ ސްޓާފުން ބޭނުންކޮށްގެން އެތާނގެ ސެޓަޕް ޖަހާދޭނެ. މި އަޅުގަނޑުމެންގެ މި ޕްރޮޕްސް ބޭނުންކޮށްގެން ސެޓަޕް ޖަހާދޭނެ. ޖަހާދީފަ އަޅުގަނޑުމެން އެއަށް ޗާޖެއް މި ކުރަނީ 5 ޑޮލަރުގެ ޗާޖެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އާމްދަނީ ލިބޭ އެއް ވަސީލަތް. އެއީ ތުރޫއައުޓް ދަ އިޔާ އަޅުގަނޑުމެންނަށް އޮން އެވަރެޖް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ލިބޭ 4500 ޑޮލަރު މަހަކު އެކަމުގެ ސަބަބުން. އިނގޭތޯ؟ ދެން މި އަނެއްކަމަކީ ތި ވިދާޅުވިހެން މިރަށަކީ ވަރަށް އިންފްލޯ ހައި ރަށެއް. އިންފްލޯ ހައިވާން ޖެހޭ ސަބަބުތަކެއް އެބަހުރި. މިރަށުގަ މިހާރު އެބަހުރި 280 ބެޑު ރެޖިސްޓާޑު 18 ގެސްޓް ހައުސް. ކުރިއަށް އޮތް 3 އަހަރު ތެރޭގަ މި އަދަދު ބޮޑުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ލަފާކުރަނީ ގާތްގަނޑަކަށް 700އާ 1000 ދޭތެރޭގެ އަދަދަކަށް ބެޑު އިންކްރީޒް ވެގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އެއާ އެކީގަ މި ދެންމެ ފާހަގަކުރި ބާބަކިޔުގެ މި ހެދޭ ނިޒާމްތައް ފަތުރުވެރިންނަށް ހަމަޖައްސާ މިހާތަނަށް އަޅުގަނޑު ޒިޔާރަތްކުރި ރަށްތަކުގެ ތެރެއިން އެކަން ފާހަގަކުރެވުނު މި ދެވަނަ ރަށް. ފުރަތަމަ ރަށަކީ ވެސް ހަމަ މިއަތޮޅުގެ ރަށެއް. އެ ވާހަކަ ތިބޭފުޅުންނަށް ކުރިން ވާނެ ހިއްސާކޮށްފަ. ދެން މި ރަށަށް އަންނަ މީހުން އަދަދު އިތުރުވާ ވާހަކަ ދައްކާއިރުގަ މިރަށުގެ އާބާދީއަށްވުރެ މިރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދު ފަތުރުވެރިން ނުލާވެސް އެބަ ގިނަވޭ. މާނައަކީ ކޮންމެ ދުވަހަކު އަންނަ މީހުންނާއެކީ އަނެއްކޮޅުން އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ޕްރައިވެޓް ކްލިނިކެއް ވެސް. އެއީ ވެސް ވަރަށް ޑިމާންޑް ބޮޑު ތަނެއް ގޮތަށް ފާހަގަ. އާދެ. މިހާރު މި އެއީވެސް އެކަ މިރަށުގެ އިންފްލޯއާ ގުޅިފަ އޮތް ކަމެއް. މި މިރަށަށް މީހުން ޒިޔާރަތް ކުރަން ޖެހޭ ސަބަބެއް އެއީ. މިހާރު ތި ވިދާޅުވިހެން އަސްލުގަ މިރަށަށް ވީކެންޑެއްގަ، ކޮންމެ ވީކެންޑެއްގަ އެވްރެޖުކޮށް އެބަ ޒިޔާރަތްކުރޭ އައުޓް ޕޭޝަންޓުގެ ގޮތުގަ 500 މީހުން އެވްރެޖުކޮށް އިނގޭތޯ. ދެން އޭގެ އިތުރަށްވެސް ހަމަ މި ވީކް ޑޭސްގަވެސް އެބަ މީހުން އެބަ އާދޭ. އެއީ އެތާނގެ ހިދުމަތްތައް ރޭވިފަ ހުންނަ ގޮތުން. މިހާރު އެތާނގަ މި ހުންނަނީ އިންހައުސް ޑޮކްޓަރެއް ބަހައްޓާފަ. ދެން އޭގެ އިތުރަށް މި އެބަ ހުރޭ ސްކޭނިން ފެސިލިޓީސްއާ، ދެން އައިސް މި އެކްސްރޭއާ، ލޭގެ ޓެސްޓުތަކާ، މިކަހަލަ އެއްޗެހި، ލެބޯޓްރީ ޓެސްޓުތައް އިނގޭތޯ. ހުންނައިރުގަ އެ އެއްޗިތައް ބޭނުން ކުރެވިގެން މި އަންނަނީ އެއްކަމަކަށް. ދެވަނަ ކަމަކީ ސުޕަ ސްޕެޝަލިސްޓުންނާ، ސްޕެޝަލިސްޓުންނާ އެބަ ގެނަ ވީކެންޑަށް މިތަނަށް. ގެނަ މި ވާގޮތީ މާލޭގަ ތިއްބަވާ ޕޭޝަންޓުން ވެސް އައުޓް ޕޭޝަންޓުން ގޮތުގަ މިތާނގެ ޑޮކްޓަރުންނަށް ދައްކަން އެބަ އާދެ. މީގަ ދެކަމެއް އެބައޮތް. އެއްކަމަކީ އެމީހާ ޗުއްޓީ ވެސް އެބަ ހަދާލެވޭ، ޑޮކްޓަރަށް ވެސް ދައްކާލެވޭ. އެހެންވެ ހިތްހަމަޖެހުމަކާ އެއްކޮށް ޑޮކްޓަރަށް ދައްކާލާފަ އެކަހަލަ މާހައުލެއް މިތާނގަ ގާއިމުވެފަ މި އޮންނަނީ. ދަތުރުފަތުރަށް ބަލާއިރު އުނދަގުލެއް ނޫން. ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް ތިން ދަތުރު މާލެއާ ދޭތެރޭގަ އެބަ ކުރެވޭ. ދޮޅުގަޑިއެއްހާއިރުން އަޅުގަނޑު މި ރަށަށް މި އައީ. އައި މަގުމަތީގަ ދެން މިތާ ކައިރި ރިސޯޓަކަށް ޖައްސާލި. ގާތްގަނޑަކަށް ހަމަ ދޮޅުގަޑިއެއްހާއިރު ވާނެ. ދެން ކޮޅަކަށް 400 ރުފިޔާ ކަމަށް މި ފާހަގަކުރަނީ. ދެން ގެސްޓް ހައުސްތަކަށް ބަލާއިރު އެކި ސްޓޭންޑަޑް އެކި ފެންވަރުގެ ގެސްޓް ހައުސްތައް މި ރަށުގަ އެބަހުރި. 18 ގެސްޓް ހައުސް ހުރި ވާހަކަ ފާހަގަކުރީ. އެއީ އެކި ފަންތީގެ ގެސްޓް ހައުސްތައް. އެހެންވީމަ ބަޖެޓް ހަދަން ބަލާއިރުގަ ވެސް އެމީހެއްގެ ބަޖެޓަކާ އެކަށީގެންވާ ގޮތަށް ތަނެއް ހޯދަން ބަލާއިރު ފަސޭހަތަކެއް އެބަ ހުރޭ. މިހާރު ފުރަތަމަ ތި ފާހަގަކުރެވޭ ކަންތަކަށް އެއްޗެއް ދަންނަވާލާނަން. މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ ހަމައެކަނި ސްޕީޑް ބޯޓަކު ނޫން މި ރަށަށް މި އާދެވެނީ. ތި ވިދާޅުވިހެން ތިން ވަގުތެއްގަ އެބައޮވޭ ސްޕީޑް ބޯޓް އެބަ އާދެ، ތިން ދަތުރެއް އެބަ ކުރޭ ޑެއިލީކޮށް. އޭގެ އިތުރަށް އެބަ އާދެވޭ އެއާ ޓެކްސީގަ ވެސް އިނގޭތޯ މި ރަށަށް. މި މަތިންދާ ބޯޓުގަ ވެސް އެބަ އާދޭ. މަތިންދާ ބޯޓުގަ އަންނަ މީހުން އަންނަން ޖެހޭނީ މާމިގިއްޔަށް. އައިސް މާމިގިލިން 20 މިނެޓުގެ ދަތުރެއްގަ މިކޮޅަށް އާދެވޭނެ. ދެން އެއާ ޓެކްސީގަ އަންނަ މީހުންނަށް މިތާ ކައިރީގަ 3 މިނެޓު ނޫނީ 5 މިނެޓު ދުރުގަ މިއޮތީ ދެ ރިސޯޓެއް. އެ ދެ ރިސޯޓަށް އައިސް މިތަނަށް އާދެވޭނެ. ދެން އަނެއްގޮތަކީ ޕަބްލިކް ފެރީ އެބައޮވޭ އިނގޭތޯ އެމްޓީސީސީން. އެ ޕަބްލިކް ފެރީ ވެސް އެބަ ހިޔާރު ކުރޭ ބޭރުގެ ފަތުރުވެރިން ވެސް، ރާއްޖޭން ބޭރުގެ ފަތުރުވެރިން ވެސް. ދެން ރާއްޖޭގެ މީހުން އާއްމުކޮށް އެއެއް ހިޔާރެއް ނުކުރޭ. އެހެންނަމަވެސް އެއީ ވަރަށް އިކޮނޮމިކަލް ގޮތެއް. އަނެއްކާ މި މީހުން ކުރީ ޒަމާނުގަ މި ބޭނުންކުރި ގޮތްވެސް އެނގިގެން ދާނެ ކަމެއް. އެހެން ވަރަށް ގިނަ ފަތުރުވެރިން އެގޮތަށްވެސް އަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. ޕަބްލިކް ފެރީގެ ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް އެބަ ހޭދަ؟ ޕަބްލިކް ފެރީގަ ގާތްގަނޑަކަށް 4 ގަޑިއިރު ވަރު. އެއީ ކިހާވަރެއް ޗާޖް ނުކުރާ؟ އަޅުން ހަނދާން ވަނީ 150 ރުފިޔާ. މިހާރު އަޅުމެން މި ބުނެދެނީ އެމީހެއްގެ ބަޖެޓަށް ފިޓުވާ ވަރަށް މިރަށަށް އައުމުގެ ފުރުސަތު ލިބޭނެ. ދަތުރުފަތުރުގެ ބަޖެޓް އެބަ ކުޑަކުރެވޭ. އެކޮމޮޑޭޝަންގެ ބަޖެޓް ވެސް ކުޑަކުރެވޭނެ. ކެފޭ ރެސްޓޯރެންޓްތައް ވެސް އެކި ސްޓޭންޑަޑުގެ ކެފޭ ރެސްޓޯރެންޓްތައް އެބަ ހުއްޓޭ. ފަތުރުވެރިންނަށް ހާއްސަ ނޫނިޔާމު އެ ރޭންޖުގެ އަގުތައް ހުރޭ. އޭގެ މާނައަކީ ދިވެހިންނަށް މަނާ ތަންތަނެކޭ ނޫން. އެހެންނަމަ ސްޓޭންޑަޑުގެ ގޮތުން ބަލާއިރު ތަފާތު ތަންތަން އެބަ ހުއްޓޭ. އެހެންވީމަ އެމީހެއްގެ ބަޖެޓަށް ފެތޭ ވަރަށް އެ މި މެނޭޖް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަޅުގަނޑު ހިތުން މައިގަނޑު ގޮތެއްގަ މި ރަށުގެ ވާހަކަތައް ފާހަގަކޮށްލެވިއްޖެ ކަންނޭނގެ. އިތުރު ކަމެއް އަޅުގަނޑުމެންނަށް މިސްވެއްޖެތަ؟ މި ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް މި ވަރަށް މުހިއްމު ކަމެއް ފާހަގަކުރެވުނު. އެއްކަމަކީ އެހެން ރަށްރަށާ އަޅާކިޔާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ ފުޑްގެ ކޮންސިސްޓެންސީ އިނގޭތޯ؟ އޭގެ ރަހަޔާ އޭގެ ޕްރެޒެންޓޭޝަންއާ ވަރަށް ގިނަ ތަންތަނުން މިރަށުގަ ހިފަހައްޓާނެ އެއްގޮތެއް އިނގޭތޯ؟ ދެން ބައެއް ރެސްޓޯރެންޓްތަކުގަ ތަންކޮޅެއް އަގު ބޮޑުކޮށް ހުންނާނެ، ތި ވިދާޅުވިހެން ހުންނާނެ ތަންކޮޅެއް އަގު ހެޔޮ ރެސްޓޯރެންޓްތައް ވެސް. އެހެންވީމަ މީހާއަށް އެބައޮތޭ ތިމަންނަ ދާނީ މިވެނި ރެސްޓޯރެންޓަކަށޭ، މިރޭ މިސާލަކަށް އަގުބޮޑު ރެސްޓޯރެންޓަށް ދާނީއޭ ގޮއްސަ، ދެން އާއްމުކޮށް ކާނީ އާދައިގެ ރެސްޓޯރެންޓަކުންނޭ. އެ އޮޕްޝަން ވެސް އެބަ އޮތޭ މީހާޔަށް އިނގޭތޯ؟ ދެން އަނެއްކާ އެހެން ރަށަކުންނެއް މިކަހަލަ މާހައުލެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިކަހަލަ ވައިބެއް ފެންނާނެހެންނެއް އާއްމުކޮށް. މި ހުރީ ހަމަ ރާޅު ފެން ފޯރާ ހިސާބުގަ، ރާޅު ބީސާލާ ހިސާބުގަ ހުރިހާ ރެސްޓޯރެންޓްތަކެއްހެން މިތާނގަ ހެދިފަ ޑެކުތަކާ އެއްޗިހި އެޅިފަ، ވަރަށް ހިތްގައިމު މާހައުލެއް މި އޮތީ. އެހެންވީމަ މިކަންތަކަކީ މި ވަރަށް ޔުނީކް ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ. ދެން އަނެއްކަމަކަށް އަޅުގަނޑު ހަމަ މި ތިހިން އައްސަވާލެއްވީމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ވަރަށް ބޮޑަށް މިރަށުގެ މި ހުޅަނގު ފަރާތުން އެބައޮތް މިހާރު ގިރާ ސަރަހައްދެއް އިނގޭތޯ. މުޅި ހުޅަނގު ފަރާތް އެއްކޮށް ކަހަލަ ގޮތަކަށް މިދޭތެރެއިން ހަމަ ގަދާގަ ތަޅާލާފަ އޮތީ. ދެން މިހާރުވެސް ހަމަ އެއްބައި އެއްކޮށް އޮތީ ގިރަމުން ގިރަމުން ދަނީ. އެހެންވީމަ މިއަށް ސޮލިއުޝަނެއް އަޅުގަނޑުމެން އެބަ އަސްލުގަ އެބަ ބަލަމުން އެބަ ގެންދަން، ކައުންސިލުން ވެސް ރައްޔިތުންނާސް ގުޅިގެން، ސަރުކާރާސް ގުޅިގެން. މައިގަނޑު ދެކަމެއް މައްސަލައެއް ގޮތުގަ ބަނދަރު އަދި ހަމައެއާއެކީގަ ރަށްގިރުން. ދެން އަޅުގަނޑަށް މި ރަށުގެ އެންމެ ޔުނީކް ކަމެއްގެ ގޮތުގަ އެހެން ރަށްރަށުން ތަޖުރިބާ ނުކުރާ ފަހަރެއްގަ މި ފުވައްމުލަކަށް ބަލާއިރުގަ ތުނޑި ކައިރީގަ މި ހުރޭ އިނގޭތޯ ކެފޭ. އެހެންނަމަވެސް މިތަނުގަ މިހާވަރަށް ރާޅު ޖަހާ އަޑު އިވިފަ މިހާ ހިތްގައިމުކޮށެއް ނޫން. އަދި ތުނޑި އޮތެއްކަމަކު އަޅުގަނޑަށް އިނގޭތޯ އެކި މީހުންނަށް ތަފާތު ވެދާނެ. މިތާ މިހިރީ ޖެހިޖެހިގެން ހަމަ މި ކެފޭތައް ހަމަ އެއްގޮތަކަށް ހަމަ ޑެކުމަތިން ކުރިން ފާހަގަ ކުރި ގޮތަށް ހަމަ ފައިތިރިއަށް ބާލާލެވޭނެ ހަމަ ރާޅު ފެންފަރަށް. ހަމަ މި ހިތްގައިމު މާހައުލަކީ ވަރަށް އުފާވެރި މާހައުލެއް. އެމަ މި ވަރަށް ބޮޑަށް ހުޅުވާލެވިފައި ރަށެއް، ވަރަށް މި ވެލްކަމިން ރަށެއް، ވަރަށް ލައިވްލީ ރަށެއް، މި މީހުން އަބަދުވެސް މި މަގުތަކުން ފެންނަ ރަށެއް، މި ގޮވާލާ ކޮފީއަށް ދައުވަތުދީ ހަދާ ރަށެއް. އެހެންމަ މި ހުރިހާ ކަންތަކާ އެކީގަ ދަނގެއްޗަކީ ހަމަ ހާއްސަކޮށް ފާހަގަކުރަން ދަނގެތި ކައުންސިލުން މިއޮތީ ރަށަށް ޒިޔާރަތްކުރަން މެހެމާނުންނަށް ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން އެކަހަލަ މި ކަންކަން ތައާރަފް ކުރަން ސަބަބުތައް އުފައްދަން މަސައްކަތް ކުރާ ކައުންސިލެއް، ކައުންސިލްގެ ވިސްނުން އޮތްކަން ފާހަގަކޮށްލަން. ހުރިހާ ބޭފުޅުން ވެސް ދަނގެއްޗަށް ކޮންމެސް ވަރެއްގެ ޝައުގުވެރި ކަމެއް އުފެދުނު ކަމަށް އުއްމީދު ކުރަން. އަދި މި ބަޖެޓް ހަދާއިރުގަ މި ދަނގެއްޗަށް އަންނަން ކޮންމެސް ވަރެއްގެ ފަސޭހައެއް ވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން މި މައުލޫމާތުތަކާ އެކީގަ. މީގެ ބޭރުން އަދި މި ފާހަގަކުރެވުނު ކަންތައްތަކުގެ ވަކިވަކި ބައިތައް ތިބޭފުޅުންނަށް އަޅުގަނޑު އެކި ދުވަސްމަތިން އަޅުގަނޑުގެ ޕްލެޓްފޯމްތަކުން ގެނެސްދޭނަން.